เห็นหน้าลูกแล้วเฮ็ดให้ตัวเองใจอ่อน บ่กล้าที่จะตัดสินใจหยังทั้งสิ้น เวลาที่มีปัญหามา เวลาที่ทะเลาะกับผัว ครั้งใดก็ โอ้ ครั้งนี้บ่อยู่แล้ว ครั้งนี้ต้องไปให้ได้ พอได้มาเห็นหน้าลูก พอได้เว้า พอได้คุยกับลูก ใจอ่อน ผัวนี่ได้ใจ เกิดเป็นเหมือนกับ เฮ็ดให้ผัวเนี่ยคิดว่า โอ้ เมียนี่จั่งใดก็บ่กล้า บ่กล้าหนี บ่กล้าถิ่ม บ่กล้าเลิก สิเฮ็ดหยังก็ก้มหน้าอยู่ คือจั่งกับหมาตัวหนึ่ง เพราะเมียมันโง่ ผัวก็สิมองว่าเมียนี่โง่หลาย บ่กล้าตัดสินใจหยังดอก ผัวได้ใจ ผัวได้ใจนับวันนานวัน ยิ่งหนักขึ้น ก่อนหน้านี้ก็ว่า เออ พออยู่ พอไป พอมา ก็สร้างฐานะอยู่นำกันมาหลายปี พอมาหลังๆ ผัวนี่ติดผู้หญิงหลายคน คบหาหลายคน แต่ละคนนี่ก็ บางครั้งบางทีก็เปิดเผย บางครั้งบางทีก็แบบลับๆ คนใกล้ตัวบ้าง คนที่บ่รู้จักบ้าง บ่อยครั้งทะเลาะกัน บางครั้งบางทีเมียก็เห็นกับตา แต่ว่าก็ยังทนอยู่ เพราะสิ่งเดียว คือลูก บ่กล้าก็แม่น ย้านว่า โอ้ย ถ้าเลิกกันไปครอบครัวสิเป็นจั่งใด ลูกสิเป็นเด็กมีปัญหาบ่ แล้วถ้าเกิดว่ามีผัวใหม่ ย้านเป็นเรื่องเป็นราว ย้านระหว่างลูกเนี่ยบ่ลงรอยกันกับผัวใหม่ คิดไปไกลฮอดพู้น ทั้งๆ ที่มันบ่ทันเกิด ผัวก็เลยมองว่าเมียนี่โง่หลาย เฮ็ดแบบนี้มาจนเป็นนิสัย เคยขอร้อง เคยขอร้องผัวว่าเลิกได้บ่ เพื่อครอบครัวเฮา จั่งใดจั่งใดก็อายุหลายแล้ว ควรเซาควรเลิก อยู่นำกัน แบบว่าให้มันมีความสุขในบั้นปลายชีวิต นับวันลูกนี่ก็ใหญ่ ถ้าเกิดว่าเขาเติบโตเป็นหนุ่มเป็นสาวมานี่ มันสิเป็นเรื่องที่น่าอายแฮง ถ้าเกิดว่ามีคนเว้าถึง มีคนเอ่ยถึง ลูกเขาก็สิอายคนเด้ เมียก็เคยปรึกษา บ่ได้ผล เคยแก้ปัญหาได้หลายทาง ได้หลายอย่าง บ่เกิดประโยชน์ จนเมียนี่เริ่มท้อแล้ว เริ่มท้อ เริ่มแบบเหนื่อย แล้วก็ได้ไประบาย ได้ไประบาย ได้ไปบอก ได้ไปคุยกับเพื่อนคนหนึ่ง เพื่อนสนิทกัน ที่แบบว่ารู้จักกันมานานนาน ตั้งแต่ยังน้อยๆ พอมีปัญหา พอบ่มีทางออกจั่งซี้ ก็ได้ไปคุยไปปรึกษากัน ไปปรึกษาว่า โอ้ จักสิเฮ็ดจั่งใดกับผัวนี่ เพื่อนชายนี่ก็บอกว่า โอ้ ก็จนปัญญาคือกันเด้ การที่เราจะเปลี่ยนใจคนสักคนหนึ่งนี่ มันบ่ง่ายเด้ เปลี่ยนหยังก็เปลี่ยนได้ แต่เปลี่ยนใจคนนี่มันเป็นอิหยังที่ยากที่สุดของคนเลย ถ้าเขาบ่คิดดี บ่คิดอยากจะเปลี่ยน เราบ่สามารถที่จะเฮ็ดหยังได้ เขาเว้าก็ถูก แล้วหลังๆ ผัวนี่ก็จะใช้กำลัง ทะเลาะ เว้าหยังเล็กๆ น้อยๆ นี่ จะใช้กำลังทันที ข่มขู่ เพื่ออยากจะเอาชนะ เพื่ออยากสยบ บ่ให้เมียนี่หือ บ่อยากเมียเว้าเลย คือสิเฮ็ดหยังมันก็เรื่องของข้อย ประมาณนี้ ผัวนี่เริ่มหนักขึ้นทุกวันทุกวัน จากเมื่อก่อนบ่เคยลงไม้ลงมือ อาจจะมีทะเลาะกันบ้าง แต่ตอนนี้เริ่มหนัก เพื่อนก็เห็นอกเห็นใจ บางครั้งบางทีก็ โอ้ย หน้าปูดหน้าเป่าไปหาคุย ปรึกษาว่า โอ้ เฮาสิเฮ็ดจั่งใดดีฮะ พยายามแล้ว พยายามสิแก้ไขหลายช่อง หลายช่องทาง มันบ่ได้ เพื่อนก็เห็นอกเห็นใจ เนื่องจากว่าแบบว่าดีต่อกันมาตลอดจั่งซี้เนาะ ผัวนี่ก็ฮู้ดีว่าเพื่อนคนเนี้ยเป็นเพื่อนที่ดีมาตลอด แล้วก็สนิทสนมกันที่สุดในบรรดาเพื่อน พอเห็นว่าเมียนี่ไปปรึกษา มีเรื่องหยังก็ไปบอกให้เพื่อนฟัง ผัวก็เลยถือมาเป็นข้ออ้างว่า เมียนี่สินอกใจ เมียนี่มีผู้ชายคนใหม่ ต่างๆ นานา ถ้าถามว่าหึงบ่ บ่แม่นการหึง แต่ว่าเป็นการคือจั่งแบบประชดและเปรียบเทียบ แต่บ่แม่นหึง พอได้เว้ามา ก็ได้พอไปเป็นข้ออ้าง ให้กลบเกลื่อนความผิดของเขาประมาณนี้ เมียก็เริ่มยิ่งหนักใจ ยิ่งหนักใจมากขึ้นอีก แล้วทีนี้ คือจั่งมันแบบว่า คือจั่งมันแบบ ต่างคนต่างเข้าใจกัน เพื่อนก็เข้าใจ ตัวเองก็ต้องการคนปลอบใจ แล้วผัวนี่ก็เว้า เว้าแซะตลอดจั่งซี้ว่า เบิ่งมันไปหาชู้มัน เบิ่งมันไปหาเขา บ่แม่นว่ามีอิหยังกันล่ะบ่ อิหยังจั่งซี้นะ ผัวก็สิเว้าแบบนี้ลักษณะ วันหนึ่งระหว่างคนสองคนเนาะ ระหว่างเมียกับเพื่อน ก็คือว่านั่นล่ะ มันมีอิหยังทับถมแบบว่าเข้ามาเรื่อยๆ สำหรับเมีย แล้วคนที่ปลอบใจ คนที่แบบว่าให้กำลังใจจั่งซี้ ก็เกิดแบบเห็นอกเห็นใจ ความใกล้ชิดบ่อยครั้ง เรื่อยๆ เอา ระหว่างเพื่อนกับเมีย ก็มีความสัมพันธ์กันจริงๆ อย่างที่ผัวเว้า แล้วเวลาผ่านไป เวลาผ่านไป เวลาที่ครอบครัวมีปัญหา เมียก็เริ่มมีทางออก เมียก็เริ่มมีทางออก มีทางไป บางคนก็มองว่า มันก็สมพื้นอยู่ ถ้าตัวเองดี เขาก็สิบ่เฮ็ดแบบนี้ดอก จักสิเข้าข้างไผดี สำหรับสายตาคนที่เห็น คนที่รู้ พอทีนี้เมียมันเริ่มมีแบบว่า มีช่องทางไป มีที่พึ่ง มีคนเข้าใจ มันก็เริ่มเห็นหนทาง เริ่มคิดอยากจะต่อสู้ เริ่มคิดอยากจะแบ่งแยก อยากจะไปต่อ บ่อยากจะก้มหน้าก้มตาอยู่กับสิ่งเก่าๆ เดิมๆ กับสิ่งที่มันแย่ๆ ทนมาตลอดชีวิตแล้ว ทีนี้เมียก็มีความคิดเนาะ เพื่อนก็โชคดีอย่างคือว่าบ่มีครอบครัว เคยแต่งงานแต่ว่าก็เลิกลากันไป แล้วทีนี้ก็เป็นช่วงจังหวะที่ตัวเองมีปัญหา แล้วความสัมพันธ์มันก็เริ่มเกินเลยกันแล้ว เริ่มลึกซึ้ง ผัวนี่ก็มีคนใหม่เนี่ยก็ยังบ่หยุดบ่หย่อน แล้วทีนี้ หลายๆ คนก็ว่า อ้าว ผลลัพธ์ของครอบครัวนี่สิเป็นจั่งใด เพราะว่าเริ่มสิเห็นแล้วว่าสองคนนี่เริ่มสิศีลเสมอกันเลย เมียก็เริ่มบ่ง้อ ผัวก็แฮ่งบ่ง้ออยู่แล้ว แต่ถ้าถามว่าเป็นหยังล่ะคืออยู่ เป็นหยังคือยังทนอยู่ ฝ่ายถูกกระทำ มันก็มีเหตุผล ก็คือลูก ส่วนคนที่กระทำ คนที่ได้ใจ เฮ็ดแล้ว อีกฝ่ายหนึ่งก้มหน้าก้มตา ยอมอยู่ สะใจ มีความสุขที่เห็นคนอื่นเป็นทุกข์ ข้อยก็ออกไปหากินนอกบ้านประจำ บ่ซ้ำหน้าด้วยซ้ำไป สำหรับผัว มันก็บ่มีไผดีกว่าไผเนาะ แล้วทีนี้ความคิดของเมียเมื่อก่อนนี่คือ สงสารลูก แล้วอีกอย่างหนึ่ง ถ้าเกิดว่ามีผัวใหม่ เลิกกันไป ถ้ามันบ่ลงรอย ถ้าเขาบ่ฮักลูกเจ้าของนี่สิอยู่จั่งใดจั่งซี้นะ ความคิดมันเริ่มเปลี่ยนเลย ความคิดมันเริ่มเปลี่ยน แล้วลูกก็ดูเข้ากันได้ดีกับเพื่อนคนนี้ เพราะว่าก็สนิทสนมกันดี ในครอบครัวก็รู้จักกันอย่างเป็นทางการ มันก็เริ่มแบบเฮ็ดให้ใจแบบ เริ่มให้ใจผ่อนคลาย สิเป็นหยัง ผัวมันก็บ่ได้ดีดอก ความคิดของเมียเนาะ สิเป็นหยัง ผัวมันก็บ่ได้ดีดอก ถ้าเกิดว่าเจ้าของสิเป็นบ้าง เริ่มเห็นคุณค่าตัวเองว่า อย่างน้อยนี่ก็ยังมีคนเห็นคุณค่าเจ้าของเดะ ยังมีคนเข้าอกเข้าใจ ยังมีคนช่วยเหลืออยู่ บ่ได้อยู่โตคนเดียวบนโลกใบนี้ บ่ได้สู้ตามลำพัง เพราะว่าก่อนหน้านี้ก็คือสู้ตามลำพังหั้นน่ะ ผัวเฮ็ดหยังก็ก้มหน้าอยู่ แล้วหลังหนักคือเขาทำร้ายร่างกายด้วยหลังๆ พอมีที่พึ่งทางใจ เอาไผสิบ่ไป เอาไผสิบ่เลือก คนเฮามันก็ต้องฮักตัวเองเด้ สู้มามากแล้ว เมียก็เริ่มตีตัวออกห่างผัว ก็เริ่มให้ความสำคัญกับคนใหม่ ทุกอย่างมันเริ่มชัดเจนขึ้น แล้วทีนี้ผัวน่ะ ผัวก็เริ่มเห็นว่าเมียนี่มีที่พึ่ง มีทางไป เมียสู้ เมียบ่ยอมคือแต่ก่อน ก็เริ่มหันมา เริ่มหันมา เริ่มให้ความสำคัญเมีย ย้านเมียหนี ด้วยเหตุผลหยังก็บ่ฮู้ เริ่มถามว่าไปไส เฮ็ดอิหยังแต่ละมื้อละเว็น จับพิรุธเมีย มีปัญหากันมากขึ้น แล้วทีนี้ ฝ่ายเมียนี่ก็เนาะ อย่างว่าแหละ คนเฮามันก็มีความสัมพันธ์กันแล้ว มันต้องมีความฮัก ความเข้าอกเข้าใจ มันถึงจะก้าวไปถึงจุดนั้น เมียนี่ก็เลยถามผู้ชายคนใหม่ว่า ถ้าข้อยเลิกกับผัวนี่เจ้าสิเอาข้อยบ่ ถ้าข้อยเลิกกับผัวเจ้าพร้อมที่จะใช้ชีวิตคู่หรือเริ่มต้นใหม่กับข้อยบ่ ขอคำยืนยันแล้วก็หลักประกันว่า สิเป็นไปได้บ่ คนใหม่ก็ตอบรับคำทันทีว่า พร้อมเสมอ ขอแค่ให้โอกาส เอ้า มีที่ไป มีที่ไป มีคนพร้อมที่จะเดินเคียงข้าง ไผบ่ไป ไผบ่เอาก็บ้าแล้ว ทีนี้เมียก็ตั้งใจที่จะตัดขาด ตั้งใจที่จะตัดขาด ถึงเวลาที่จะต้องแตกหักกันแล้วระหว่างครอบครัว ลูกสองคน ชายหญิงอยู่นำกัน แล้วทีนี้แม่ก็ถามว่า ถ้าวันหนึ่งครอบครัวเฮาเกิดแตกแยก เกิดเลิกรา พ่อแม่นี่ ลูกสิไปนำไผ ลูกสิอยู่นำไผ ถามลูก ลูกก็บอกว่าลูกสิอยู่นำแม่ จั่งใดจั่งใดก็สิอยู่นำแม่ บ่อยู่นำพ่อเด็ดขาด ลูกก็เลือกแม่เด้ แล้วทีนี้ทุกอย่างมันอำนวย เอื้ออำนวย แล้วก็ทุกอย่างมันเป็นใจ เมียก็บ่รอช้า ถึงช่วงเวลาที่ต้องไปแหละ ยอมโง่มานาน ถึงช่วงเวลาที่ต้องแตกหัก เมียก็เลยบอกเลิกผัว บอกเลิกผัว ต่างคนต่างไป แรกๆ ผัวนี่ก็ โอ้ โวยวาย เสียงดัง แม่นแล้ว มึงมีที่ไป มึงมีทางไป แม่นแล้ว มึงมีคนใหม่แล้ว ก่อนหน้านี้มึงบ่เป็นแบบนี้ ผัวก็เว้ามาต่างๆ นานา ทั้งๆ ที่มีผู้หญิงมากหน้าหลายตา ทั้งๆ ที่ไปหากินนอกบ้านมาแบบนี้ตลอด แต่ว่าพอเมียสิเลิกจริงๆ เอาจริงๆ กลับบ่ยอม เพราะว่ามันยากที่จะมีคนแบบมาเป็นที่รองรับอารมณ์ ก้มหน้าก้มตา ข่มเหงจั่งใดก็ยอมทนจั่งซี้ มันยากเด้ที่จะหาผู้หญิงแบบนี้จั่งซี้นะ บ่แม่นว่าความเสียดายหรือความฮัก แต่ว่าสิบ่ยอมให้ไปอยู่มีความสุขกับไผแท้ ยอมเป็นที่ ต้องเป็นที่ระบายอารมณ์ ต้องเป็นที่ ต้องอยู่ให้กด ให้ข่มเหงอยู่แบบนี้ นี่คือความคิดของผัวเด้ บ่ยอม บ่ยอมจั่งใดก็บ่ยอม เมียว่าบ่ยอมก็แล้วแต่ แต่ว่าสิไป สิไป มีคนใหม่แล้ว มีผัวใหม่แล้ว อยากอยู่ก็อยู่ติล่ะ เมียยอมถิ่มบ้าน หอบลูกหนีไปอยู่กับคนใหม่ สายตาชาวบ้านเนาะ โอ้ มันเอาแท้ตั๊วนี้ คนก็ว่า โอ้ เอาแท้ตั๊วนี้ จากคนที่โง่ๆ ก้มหน้าก้มตา เขาด่าปานใดก็อยู่ นับเป็น 10 ปีอะ ลูกก็จนใหญ่เนาะ ลูกก็ไปนำเบิดซุคน ลูกก็บ่เอาพ่อคือกัน เพราะว่าเขาก็เห็นก็ฮู้ว่าพฤติกรรมพ่อเป็นแนวใดจั่งซี้นะ ลูกก็บ่อยู่ บาดทีนี้เมียก็หอบผ้าหอบข้าวของหนี ว่า อะ อยากอยู่ก็อยู่ บ้านหลังนี้กูยกให้ ทนมานานแล้ว เมียว่าอยากอยู่ก็อยู่ บ้านหลังนี้กูยกให้ กูทนมานานแล้ว กับชีวิตที่หน้าชื่นอกตมแบบนี้ ก้มหน้าก้มตารับ บ่ว่ามึงสิเฮ็ดหยังก็อิหยังก็ตาม คือถึงเวลาคนไปเนาะ มันถึงที่สุดแล้วเด้ ไปก็คือไปอยู่กับเพื่อน ไปอยู่กับคนใหม่ก็คือเป็นเพื่อนนี่แหละ คนที่คอยปลอบใจ คนที่คอยดูแลตลอด พอเมียไป เบิ่งท่าทีของผัวนี่ก็เป็นแบบว่าลักษณะคือรู้สึกผิด รู้สึกผิด แต่ว่าก็หยิ่งในศักดิ์ศรี สำหรับผู้ชายเนาะ ถืกเมียถิ่ม จากที่คิดมาตลอดว่า โอ้ คนโง่ๆ แบบนี้ เฮ็ดหยังมันก็ยอม เฮ็ดหยังมันก็อยู่ ผมบ่กล้าไปไสดอก แต่วันหนึ่ง มันก็เกินคาด ถืกเขาถิ่ม แล้วผู้หญิงแต่ละคนที่ผัวไปมีความสัมพันธ์ ไปพัวพัน ไปมีของเกี่ยวกับเขาเนี่ย เขาก็บ่คิดว่าจะมาอยู่ หรือว่าจะมาแบบจริงๆ จังๆ แล้วทีนี้พอเมียหนีแล้ว ก็คิดว่าจะเอามาอยู่เป็นแบบตัวตน ก็บ่มีไผเอา บ่มีไผเอา บ่มีไผแบบว่า คิดที่จะจริงจังด้วยจั่งซี้นะ สุดท้ายก็ได้อยู่คนเดียว ครอบครัวเริ่มหมองเริ่มเศร้า เพราะว่าบ่มีคนดูแลเนาะ เริ่มหมองเริ่มเศร้า เริ่มน่าจะสำนึกผิดบ้าง อิหยังบ้างจั่งซี้ ทุกอย่างมันก็เริ่มแบบว่าแย่ลง แย่ลง แล้วทีนี้แบบว่ายอมอาย บากหน้าไปขอให้เมียกลับมาอยู่ กลับมาบ้าน มาเป็นคือเก่า มาอยู่คือเก่าคือหลัง เมียว่าข้อยบ่ไปแล้ว ข้อยอยู่นี่ข้อยมีความสุข ผัวใหม่ข้อยก็แสนจะดี ลูกข้อยก็มีความสุข อนาคตสดใส ข้อยบ่ไป ข้อยบ่กลับ หลายปีที่อยู่นำผัวมาบ่เคยมีความสุข หลุดจากนรกขุมที่แบบลึกที่สุดแล้ว เป็นบ้าซั่นบ่ จั่งสิกลับไป เมียว่า ข้อยบ่ไป มีน้ำหูน้ำตา อ้อนวอนกราบขอร้องพู้นเด้ เมียบ่มา คนก็มองว่านี่แหละเฮ็ดกับเขาไว้หลาย พอถึงเวลามันแตกหักแล้ว เขาแบบว่า เขาก็แบบบ่รู้สึกแบบเสียดาย เขาบ่รู้สึกเสียดายกับสิ่งที่แบบว่าที่เสียไปจั่งซี้ ผัวใหม่ลาวก็ดีดี ผัวใหม่ดีแฮง อยู่แล้วมีความสุขจริงๆ คือแบบว่า จากที่เคยลำบากเนาะ ลำบากทั้งกายทั้งใจจั่งซี้ พอมีคนที่เข้าใจจั่งซี้ อ้าว ไผบ่อยู่ก็บ้าแล้ว คนก็มองว่านั่นล่ะ เฮ็ดสร้างกรรมไว้หลาย ตัวเองก็ต้องรับกรรม มันเป็นเรื่องปกติของคน อยู่คนเดียวกอซอ จักกินหยังอยากหยัง บ้านเริ่มเศร้าเริ่มหมอง เก่าทรุดโทรม สุดท้ายก็อยู่คนเดียวตายคนเดียวนั่นล่ะ นี่ล่ะเขาเรียกบาปกรรม เฮ็ดหยังไว้หลาย สุดท้ายมันก็สิย้อนกลับมาหาเจ้าของจนได้ เอฟซีได้ฟังเรื่องราวนี้เป็นจั่งใดแหน่ ระวังเด้อ ระวังให้ดี ผู้ใดที่เป็นแบบนี้อยู่ แต่คิดว่าเอฟซีผู้คงสิบ่เป็นดอกเนาะ เรื่องราวนี้ก็มาเล่าให้ฟัง เพราะเป็นข้อคิดดีๆ กับชีวิตครอบครัวของแต่ละคน อยู่นำกันก็ดูแลฮักแพงกันไว้ อย่าสิถิ่มสิปากันพี่น้อง เจอกันคลิปหน้านะคะ ดูว่าผู้สิมีเรื่องราวหยังมาเล่าให้ฟังอีก ขอบคุณทุกการรับชม คลิปนี้ไปแล้วนะคะ สวัสดีค่ะ